이제 꽁만 하는지 아빠가 마사지 해줄게 아 메리야 마사지 해줄게 아빠가 메리 샤워해 좀 고생했어 아이 이빠라 누구 자 누구 자 그래 고생했다 아이 고생했어 우리 메리 아빠가 마사지 줄게 에휴 샤워할 땐 힘들었는데 하고 나니까 상쾌하지 아래 깨끗하고 좋네 응 응 응 응 응 응 감사합니다. 옆에 위에서'! 빨리 와.. 이뻐라.. 아이뻐라! 손이 계세요. 아이뻐라 고생했어..아이뻐라.. 멜..멜 고생했어.. 아우 투명한 거야 아까 설레기로 너무 급하게 많이 먹었나보다 아우 투명한 거야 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 아우 투명한 거야